కంప్యూటర్ 4 స్కానర్. ఇది కంప్యూటర్కి ఇన్పుట్ డివైస్ అంటారు. ఏదైనా డాక్యుమెంట్స్ కానీ ఫొటోస్ కానీ స్కాన్ చేసి వెబ్సైట్లో అప్లోడ్ చేయడానికి స్కానర్ ఉపయోగపడుతుంది. ఎవరైనా ఫొటోస్ కానీ డాక్యుమెంట్స్లోని ఫొటోస్ మెయిల్ చేయాలంటే ఈ స్కానర్ ద్వారా స్కాన్ చేసి ఆ ఫొటోస్ డాక్యుమెంట్స్ సెండ్ చేయడానికి వీలవుతుంది. డాక్యుమెంట్స్ ఫొటోస్ స్కాన్ చేసుకుని కంప్యూటర్లో దాచుకోవడానికి ఈ స్కానర్ ఉపయోగపడుతుంది. 8 యూపీఎస్. ఇన్వర్టర్ లేని ఇంట్లో కానీ ఆఫీసులో కానీ కరెంటు పోయినప్పుడు కంప్యూటర్ షట్ డౌన్ అవ్వకుండా యూపీఎస్ ఉపయోగపడుతుంది. యూపీఎస్ కంప్యూటర్కి 10 minutes బ్యాకప్ వస్తుంది. ఈలోగా కంప్యూటర్ షట్ డౌన్ చేసుకోవడానికి ఈ యూపీఎస్ ఉపయోగపడుతుంది.